కొంతమంది నిద్రించేటప్పుడు పెద్ద శబ్దం చేస్తూ గురక పెడుతుంటారు. దీంతో పక్కనున్న వాళ్ళకి కూడా నిద్రాభంగం అవుతుంది. ఏం చేయాలో అర్థం కాని పరిస్థితి ఎదురవుతుంది. ఈ సమస్యను తగ్గించుకునేందుకు చాలామంది రకరకాల స్ప్రేలు, మాత్రలు వేసుకుంటూ ఉంటారు. అయినా కూడా గురక తగ్గకపోయేసరికి తీవ్రమైన ఆందోళనకు గురవుతూ ఉంటారు. అసలు ఈ గురక ఎందుకు వస్తుంది? ఈ గురకను ఎలా నివారించుకోవాలో ఇప్పుడు తెలుసుకుందాం. చాలా మంది గురకను తేలిగ్గా తీసుకుంటారు. ఇది సాధారణంగా వచ్చేదే కదా అనే ధోరణితో ఉంటారు. కానీ ఇది తప్పు. గురక వల్ల చాలా అనారోగ్య సమస్యలు వచ్చే అవకాశాలు ఉన్నాయి. చాలా మంది పురుషుల్లోనే గురక జబ్బు ఎక్కువగా వస్తూ ఉంటుంది. ఈ గురక వ్యాధి ఏ వయసు వారికైనా రావచ్చు. ముఖ్యంగా స్థూలకాయం ఉన్న వారికే ఈ జబ్బు వచ్చే అవకాశం ఎక్కువ. కొంతమందిలో ఈ గురక సందర్భాన్ని బట్టి వస్తూ ఉంటుంది. ముక్కు, నోటి నుంచి వెళ్లే శ్వాసకోశ నాళాల్లో ఇబ్బందులు ఎదురైనప్పుడు గురక సమస్య వస్తుంది. అయితే ఈ సమస్య రకరకాలుగా వచ్చే అవకాశం ఉంది. కొంతమందిలో అలర్జీల వల్ల వస్తుంది, మరికొంతమందిలో జలుబు వల్ల రావచ్చు. గొంతు, నాలుకకు సంబంధించిన కండరాలు వదులుగా తయారైనప్పుడు కూడా ఈ సమస్య రావచ్చు. కాబట్టి ఈ గురకను ఏమాత్రం అశ్రద్ధ చేయవద్దు. స్నోరింగ్ అంటే మనం గురక అంటామండి. ఇంతకుముందు గురక చూస్తే ఎస్పెషల్లీ ఓల్డ్ ఏజ్, ముసలితనంలో వచ్చేది. కానీ ఇప్పుడు రోజు రోజుకి గురక ప్రాబ్లం చిన్నపిల్లల్లోనూ, మధ్య వయసులోనూ, ముసలివారిలోనూ రోజు రోజు పెరిగిపోతుంది అనమాట. పిల్లల్లో ఏంటంటే మెయిన్గా ఈ స్నోరింగ్ రావడానికి ఎడినాయిడ్ హైపర్ట్రోఫీ, టాన్సిల్లర్ హైపర్ట్రోఫీ కారణాలు. ఇవి ఇన్ఫెక్షన్ నుంచి కావచ్చు, ఎలర్జీ నుంచి కావచ్చు రావచ్చండి. కానీ ఇప్పుడు ఎక్కువ మందికి ఏంటంటే బేసిక్గా అర్బన్ ఏరియాల్లో ఎలర్జీ నుంచి వస్తుందండి. వెహికల్ పొల్యూషన్ నుంచి, ఇండస్ట్రియల్ పొల్యూషన్ నుంచి, కన్స్ట్రక్షన్ పొల్యూషన్ నుంచి, వీటన్నిటి నుంచి కూడా ఈ ఎలర్జీ పార్టికల్స్ ముక్కులో డిపాజిట్ అయ్యి అక్కడ నుంచి ఎడినాయిడ్ మీద ఎఫెక్ట్, టాన్సిల్ మీద ఎఫెక్ట్ చేసి వాటిని పెద్దవి చేసి ఈ మనం గాలి తీసుకునే రంధ్రాలను మూసిపోయేటట్టు చేస్తున్నాయి. అలానే మధ్య వయసులో చూసినట్టయితే మెయిన్గా ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ, ల్యాక్ ఆఫ్ జంక్ ఫుడ్స్ తినటం వలన, ఓవర్ వెయిట్ ఉండటం వలన ఈ మెడలో ఉన్న టిష్యూస్ అన్నీ పెరిగిపోయి టాన్సిల్ పక్కన ఫెరింజియల్ టిష్యూస్ అంటాం, ఇవన్నీ లావ్ అయిపోయి అక్కడ మూసుకుపోతుంది అన్నమాట. దాంతోపాటు ఫిజికల్ యాక్టివిటీ లేకపోవడం వలన ప్యాలెటల్ మజిల్లో కూడా ఫ్లాబీనెస్ వచ్చి దాంట్లో స్ట్రాంగ్నెస్ లేక అవన్నీ వెనక్కి వాలిపోతుంటాయి. దీని నుంచి స్నోరింగ్ ఎక్కువ అవుతుంది. వృద్ధాప్యంలో కూడా చూసినట్టయితే ఈ మస్క్యులర్ ఎట్రోపీ ఆర్ మస్క్యులర్ వీక్నెస్తో పాటు వాళ్ళలో కూడా ఒబేసిటీ రోజు రోజు పెరిగిపోతుందండి. దాంతోపాటు న్యూరోమస్క్యులర్ డీజనరేటివ్ డిజార్డర్స్ ఇవన్నీ కూడా వస్తున్నాయి అన్నమాట. సో ఓవరాల్గా ఏమవుతుందంటే ఈ స్నోరింగ్ ప్రాబ్లం, గురక, గాలి తీసుకోవటం, వీటి ప్రాబ్లం ఎక్కువ అవుతుంది. స్థూలకాయం ఉన్న వారిలో గురక సమస్య చాలా సాధారణంగా చూస్తుంటాం. ఊబకాయం ఉన్న వారికి గొంతులో టిష్యూ పెరిగే అవకాశం ఉంది. దీనివల్ల గురక జబ్బు రావచ్చు. ఇక కొంతమంది పిల్లల్లో పెద్ద టాన్సిల్స్, ఎడినాయిడ్స్ ఉండడం వల్ల వారు గురక పెట్టే అవకాశం ఉంది. స్థూలకాయం, సైనసైటిస్, మలబద్ధకం, ఆస్తమా, వాతావరణ మార్పులు, మానసిక ఒత్తిడి వంటివి ఉన్నప్పుడు గురక పెట్టడం జరుగుతుంది. అలాగే మద్యపానం, ధూమపానం చేసే వారిలో కూడా గురక పెట్టే అలవాటు ఉంటుంది. గురక వ్యాధి ఉన్న వారికి ఒక్కోసారి శ్వాస 10 సెకండ్ల వరకు ఆలస్యంగా అందుతుంది. ఊపిరి తీసుకునేందుకు వారు కష్టపడాల్సి వస్తుంది. గురక వ్యాధి వల్ల నిద్రలేమికి గురవుతారు. దీనివల్ల గుండెపై ఒత్తిడి కూడా పడుతుంది. గురక వ్యాధి ఉన్న వారికి రక్తంలో ఆక్సిజన్ స్థాయి తగ్గిపోతుంది. ఇది ఊపిరితిత్తుల్లో రక్తనాళాలు చిట్లిపోయేందుకు దారితీస్తుంది. గురక వల్ల కొంతమందిలో విపరీతమైన తలనొప్పి కూడా ఉంటుంది. నిద్రలేమి, మగతగా ఉండడం, జీవక్రియలు సరిగ్గా జరగకపోవడం కారణంగా ఊబకాయం బారిన పడతారు. దీంతో గురక సమస్య మరింత తీవ్రమవుతుంది. ఈ స్నోరింగ్ ఉన్న వాళ్ళు ఎక్కువ మంది ఒబేసిటీ ఉండటం వలన వీళ్ళకి డయాబెటీస్, కిడ్నీ ప్రాబ్లమ్స్ వచ్చే అవకాశం కూడా ఎక్కువ ఉంటుంది అన్నమాట. ఈ డయాబెటీస్ నాన్ ఇన్సులిన్ డిపెండెంట్ డయాబెటీస్ అంటాం. ఒబేసిటీ వలన ఆక్సిజన్ లెవెల్స్ తగ్గటం వలన వస్తుంది అన్నమాట. ఇదే కాకుండా ఓవరాల్ జనరలైజ్డ్ స్ట్రెస్ కూడా పెరుగుతుందండి. ఎందుకంటే నైట్ మనకి గురకుండటం వలన, ఆక్సిజన్ లెవెల్ సరిగ్గా సప్లై చేయలేకపోవటం వలన, గాలి అందకపోవటం వలన నైట్ టైం స్లీప్ ప్రాపర్గా ఉండదు అనమాట. డీప్ స్లీప్ ఉండదు. దానివల్ల డే టైం అంతా మనం స్లీప్లెస్గా, ఇరిటేటివ్గా ఉంటాము. డే టైం స్లీపీ యాక్టివిటీ వస్తే మనం కూర్చోంలోనే నిద్ర వస్తుంటుంది అనమాట. అలానే డ్రైవింగ్ చేయలేరు, వర్క్ పర్ఫార్మెన్స్ సరిగా చేయలేరు, పిల్లలు స్కూల్లో సరిగా ఆడుకోలేరు, సరిగా చదువుకోలేరు. ఓవరాల్ కాన్సన్ట్రేషన్ తగ్గిద్ది అనమాట. ఈ ఓవరాల్ కాన్సన్ట్రేషన్ తగ్గటం వలన ఓవరాల్గా మన స్ట్రెస్ లెవెల్స్ పెరిగి అవి కూడా ఇండైరెక్ట్గా మనకు హార్ట్ అటాక్స్ రావడానికి కానీ, బ్రెయిన్ స్ట్రోక్స్ రావడానికి కానీ, షుగర్ వ్యాధి రావడానికి కానీ, వీటన్నిటి గ్యాస్ట్రిక్ ట్రబుల్స్ రావడానికి కానీ కారణాలు అవుతాయి అన్నమాట.
సో ఇప్పుడున్న దాంట్లో మెయిన్గా స్నోరింగ్ రీజన్ చూసుకుంటే ఎలర్జీ, ఒబేసిటీ, రికరెంట్ నోస్ అండ్ థ్రోట్ ఇన్ఫెక్షన్స్. వీటిని కనుక మనం కంట్రోల్ చేసుకున్నట్టయితే ఈ స్నోరింగ్ లెవెల్స్, స్నోరింగ్ ఇంటెన్సిటీని తగ్గించుకొని మనం దీని నుంచి వచ్చే రిస్కుల్ని తగ్గించుకోవచ్చండి. కొంతమందిలో ఆపరేషన్ అవసరమైతే టాన్సిల్ ఆపరేషన్ కావచ్చు, ఎడినాయిడ్ ఆపరేషన్ కావచ్చు, ప్యాలెట్ ఆపరేషన్ కావచ్చు, టంగ్ బేస్ ఆపరేషన్స్, ఎపిగ్లాటిస్, ఆ లెరింగోమలేషియా ఆపరేషన్స్ అంటాం. ఎవరికైతే ఆపరేషన్ అవసరమైతే వాళ్ళు ఆపరేషన్ చేసుకున్నట్టయితే స్నోరింగ్ లెవెల్ ఇమ్మీడియట్గా తగ్గిపోయి మనకి దాని నుంచి వచ్చే రిస్క్ లేకుండా మన హెల్త్ని ఇంప్రూవ్ చేసుకోవచ్చు. గురక సమయంలో వీడియో, ఆడియో రికార్డ్ చేసి దాన్ని వైద్యులకు చూపిస్తే సమస్యను గుర్తించడం తేలికవుతుంది. అలాగే పల్స్ ఆక్సిమెట్రీ సహాయంతో రక్తంలో ఆక్సిజన్ పరిమాణాన్ని తెలుసుకునే ప్రయత్నం చేస్తారు. కొన్ని రకాల జీవనశైలి మార్పులతో ఈ సమస్యను తగ్గించుకోవచ్చు. పొగ తాగే అలవాటును మానుకోవాలి. అధిక బరువును తగ్గించుకునే ప్రయత్నం చేయాలి. ప్రతిరోజు వ్యాయామం చేయాలి. నిద్ర భంగిమల్లో మార్పులు, ఈ జాగ్రత్తలు పాటిస్తే కొంతవరకు గురక సమస్యకు దూరంగా ఉండవచ్చు. గురక సమస్య ఉన్నవారు నిద్రించే ముందు తీసుకునే ఆహారం విషయంలో జాగ్రత్తలు పాటించండి. డైరీ ఉత్పత్తులు, కేక్స్, కుకీస్, పిజ్జాలను తీసుకోకండి. నిద్రించే ముందు హెవీ ఫుడ్కు బదులు లైట్ ఫుడ్ తీసుకోవడం చాలా మంచిది.